พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกตนทุกองค์ ขอเจริญสุขเจริญพร สวัสดี ยามค่ำคืน บรรดาอุบาสกอุบาสิกา พุทธบริษัทตังหลาย ทุกหมู่ทุกเหล่า ทุกตี้ทุกแห่ง ทุกอำเภอจังหวัด ตี้เปิดเครื่องฮับฟังอยู่ในเวลานี้ วันนี้ตรงกับ คืนนี้ตรงกับวันตี้ วันจันทร์ วันจันทร์ตี้ 19 เดือนกรกฎาคม พุทธศักราช 2564 เดือนนี้ คืนนี้ตรงกับเดือน 10 ออก 10 ค่ำ เดือน 10 ออก 10 ค่ำ เดือน 10 ตี้ 2 เน่อ ป้อออกแม่ออกตังหลาย เดือน 10 ก่อนนั้นผ่านไป แต่เดือนนี้เป๋น เดือน 10 นี้เป๋นเดือน 10 ตี้ 2 เดือน 10 ตี้มีความหมายตี้สุดสำหรับหมู่เจ้า เฮาจาวพุทธตังหลาย วันนี้ก็วันตี้ 19 เดือนกรกฎาคม ตรงกับวันจันทร์ขึ้น 10 ค่ำ ยังแถม 4-5 วันก็จะเป๋นวันเข้าพรรษาเนาะ ของหมู่เฮาตังหลาย จะได้เวียนมาบรรจบคบไขว่แถม หลายผู้หลายคนเมื่อกึ๊ดขึ้นมาได้ก็ดีอกดีใจ๋ ในบุญบารมีของตั๋วเก่าเฮา ตี้ได้มีจีวิตอยู่รอดปลอดภัยมาจ๋นเถิงวันนี้ จะเข้าพรรษาแถมครั้งนึ่งละ เฮาได้เข้าพรรษามาก็หลายมื้อหลายวันหลายครั้งหลายคราว ปี๋นี้ก็เข้าพรรษาเตื้อนึ่งเตื้อนึ่งเนาะ ก็หลายครั้งหลายคราวหลายปี๋มาดีนัก แต่ละปี๋ก็มีความสะดวกสบายเนาะ ในก๋านเข้าประชุมพรรษา มาปี๋ตี้แล้วนี่กะเนาะ 2563 นี่ เริ่มขยับเขยื้อนความวุ่นวายเข้ามาแล้ว ปี๋ตี้แล้วนี่ ปี๋ใหม่ก็บ่ได้เล่นกับเปิ้นสักกำ ปี๋ใหม่ 63 ปู้นนะ เข้าพรรษาก็หยอดๆ ย้อยๆ เฮาก็ว่าปี๋หน้ามันจะดีก้า ไอ้เนาะ ตี้ไหนได้ ปี๋นี้ซ้ำหนักเหลือปี๋แล้วก่อนก้าเนาะ ปี๋แล้วนี่ยังบ่หันสีแดงนี่ มาปี๋นี้แดงปะลึง สีแดงนี่มันน่าจะเป๋นรางวัลตี้หนึ่งน่ะเนาะ สีแดงเข้าพรรษา ปี๋นี้ขลุกคุกคัก หลายอันหลายเจื้อเน่อ ป้อออกแม่ออกเฮาตังหลาย จะใดก็ได้โปรดได้ ทำอกทำใจ๋ได้ ยอมฮับ ยอมฮับสภาพของความเป๋นจริงตี้มันก่ำลังเกิดขึ้น กับโลกใบนี้ โลกใบน้อยๆ นี้ อะหยังมันจะเกิดมันก็เกิดเนาะ อะไรมันจะไม่เกิดมันก็ตึงบ่เกิด ถ้ามันจะเกิดแล้วก็ห้ามตึงบ่ได้ หยุดมันก็บ่ได้ ก็ป่อยมันไปต๋ามเรื่องต๋ามราวมัน เมื่อค่ำเมื่อคืนก็ฟังวิทยุเหีย ก่อนจะหลับจะนอนนี่ เอาสบายใจ๋ไปก่อน เฮามีสรณะ มีตี้เปิ้งตางใจ๋ ฝึกหัด สร้างตี้เปิ้ง สร้างก๋ำลังใจ๋หื้อมันเข้มแข็ง หื้อมันนักๆ แล้วความวุ่นวาย ความวิตกกังวลอะหยังต่างๆ เฮาก็จะได้ลดน้อยถอยลง ความสะดวกสบายในก๋านกึ๊ดก๋านอ่านของเฮาก็ จะดีขึ้นนะ จะดีขึ้น เพราะว่าเฮาได้ปลงอกปลงใจ๋ละ ไหนๆ เฮาก็ทำใจ๋ได้ เนี่ย ถ้าเฮาทำใจ๋บ่ได้ก็นักแก่อยู่เน่อ มันจั่งเกิดความวุ่นวายนะ แต่ถ้าทำใจ๋ได้แล้วยังแควนน้อย เพราะว่าเฮาได้เบาอกเบาใจ๋ อยากจะได้ อยากจะทำใจ๋หื้อมันเบา บ่หื้อมันหนักล้ำไป บางคนนี่หนัก อึดอัด อึดอัด ขนาดจะก้นหัวนอนก็ยังหนัก หนักสมอง หนักหัว ตี้มันหนักเพราะมันหยัง เพราะกำกึ๊ดมันมีในหั้นนักล้ำไป กำกึ๊ดมันมีในหั้นนักล้ำไป ก็ทำหื้อหนักเนาะ เอ๊ะ เปิ้นรายงานมาก่า ฮัลโหล เจริญพร เจ้า กราบนมัสก๋านเจ้า ตุ๊ลุงดอย ว่าจาใด เจ้า นางสายเพ็ญคิด ได้ฮอมไปแล้วเด้อ ดอยนางแก้ว ก๋องทุนพระศรีสองเมืองเจ้า เออ แหมบึดกั๋นเนาะ เจ้า จะโทรก็มันติด โทรก่อนเวลา ฟังอยู่เจ้า ฟังอยู่เนาะ เจ้า อนุโมทนา ไปฟังโทรมาเถอะเนอะ อันไหนอู้หยังลืมไปแล้ว เออ เอา ตังพะเยาก็ฟังอยู่ ตัง อันนี้ตี้ไหน พะเยากะ ฟังอยู่เน่อ ตุ๊ลุงแก้วหายดีแล้วกา ยังบ่หายแต๊เตื้อ ก็ยังมีหั้นอยู่ บ่หายไปไหนอะ แต่มาใจ๊เสียงบ่ได้แต๊เตื้อ ใจ๊เสียงแต๊บ่ได้เตื้อ อิดอยู่ ก็หื้อตุ๊ลุงดอยเอาไปก่อนคนเดียว เอามาฝากกั๋นไว้ก่อนตี้จะลามปามไปไก๋กว่านี้เนาะ ก็ฝากกั๋นไว้ว่า เข้าวัสสาปี๋นี้ จะใดหมู่เฮาตังหลายก็ต้องทำใจ๋หน่อย เพราะว่าตางก๋านเปิ้นประกาศมาแล้วนี่ ตั้งแต่วันพรุ่งนี้เป๋นต้นไปนี่ แต่ก่อนนั้นก็มีก๋านจุมนุมอนุญาตหื้อ 100 คน 200 คน แล้วบ่าเดี่ยวนี้เอาไปเอามา วันพรุ่งนี้จะเข้มข้นขึ้นแถมหน่อย ตั้งแต่วันตี้ 20ไปนี่ ห้ามจัดกิจกรรม บ่ว่าจะเป๋นงานใดๆ ตังสิ้น แม้กระทั่งงานศพก็ต้องจัดแบบเบาๆ ปี้กั๋นน้องกั๋นไปมาหาสู่กั๋นเหีย เลี้ยงข้าวเลี้ยงป๋าก็จะไปจัดหื้อมันเอิกเกริก จะไปหื้อมันชิดกั๋น เลี้ยงข้าวกล่องเอา เสร็จพิธีกรรมตางศาสนาก็เปียเข้าคนก่องคนก่อง นั่งคนจกคนเจ่งก็รับประทานกิ๋นกั๋นไป ต๋ามสะดวกต๋ามสบาย ถ้าบ่ติดก๋านติดงานอะหยังตี้ไหน ถ้าบ่กั๋วล้ำไปก็ไปส่งกั๋นเถิงป่าจ๊าป่ากำเหีย ถ้ากั๋วว่า จะบ่ปลอดภัยฮะ อี้ก็เอา ตึกบ้านหั้นแล้วก็ปิ๊กก็ได้ สมัยนี้เฮาฮู้กั๋นอยู่ ผู้ตี้เป๋นเจ้าภาพก็ต้องทำใจ๋หน้อยเนาะ เนี่ยจะได้มันเนาะ เฮาคนตี้ต๋ายนั้นโดนป้อเกิดแม่เกิดแจ้งไว้ อย่างตี้ว่าเมื่อก่อนน่ะนะ ต๋ายเมื่อน้ำนองแดง ต๋ายเมื่อเข้าของแปงก้า ต๋ายเมื่อห่าลงเมือง เนี่ย เดี๋ยวนี้มันห่าลงเมืองแล้วลูก ห่ามันหยัง ก็มันเป๋นแต่ปากเฮานั่นน่ะ บ่ใจ้ห่าหยังอะ ห่ากิ๋นตับ ห่ากิ๋นไต ห่ากิ๋นปอด ห่ากิ๋นไส้นี่ เดี๋ยวนี้มันห่ากิ๋นปอดลูก ตี้ลงมานี่ ต๋ายเมื่อห่าลงเมือง ต๋ายเมื่อข้าวเหลืองเต๋มโต่ง นี่ อันนั้นแหมอันนั้นลืมไปเหียแล้ว แม่ออกตังละปูนเปิ้นบอกมานะ แต่ยังฮู้ตังดงตังเดิงอย่างเนี้ยนี่ ใผได้ก็ต่อยอดหื้อหน้อยเน่อ ใผกึ๊ดใจ๋ได้ เปิ้นว่าป้อเกิดแม่เกิดแจ้งมาว่ะ แต่บ่แต๊ก็ไปถามคนตี้ว่าปู้นเน่อ มาถามตุ๊ลุงดอยนี่ตอบบ่ได้ละ ตึงมื้อตึงวันนี่ก็บ่หันหน้าป้อเกิดแม่เกิดกำเตื้อนะ หน้าต๋าเป๋นจาใดก็บ่ฮู้ อันป้อและแม่ตี้เยียะหื้อเกิดนั่น บ่าเดี่ยวนี้ก็บ่อยู่ตวยอะ ไปปู้นเนาะ ปิ๊กไปบ้านเก่าบ้านเดิมเปิ้นปู้นเนาะ แต่ป้อเกิดแม่เกิดตี้จะเยียะหื้อเกิดเป๋นคนนี่บ่หันหน้าหันต๋ากำเตื้อ เอ๊ะ ถ้าหันถ้าจะกั๋วเนาะ จะไปมาเน่อ ป้อเกิดแม่เกิด อันเนี้ยเจ้าภาพก็ต้องยอมฮับสภาพ สถานก๋ารณ์เป๋นอย่างนี้ แล้วประเพณีกิจกรรมต่างๆ ของบ้านของเมือง ตี้เกยมีมาอย่างใด ปี๋นี้ก็จะเข้มงวดเข้ามาแถมหน้อย เนี่ย ประกาศกั๋น ประกาศล็อกดาวน์ ประกาศเขตหวงห้ามอย่างหมู่เนี้ย ก๋านจุมนุม ก๋านไปปะไปปบกั๋นอย่างตี้ไหนก็มีความเข้มงวดขึ้นมา อันนี้ก็หมู่เฮาตังหลายก็ศึกษาผ่อกอยหื้อดีเน่อ ศึกษาหื้อมันดี จะเยียะบ่าหยัง จะทำบ่าหยังก็ จะไปสุ่มสี่สุ่มห้าเยียะไปเลย ทำไปเลย หมั่นฟังข่าวคราวตางราชก๋านบ้านเมืองเปิ้นพ่อง แล้วก็ยอมฮับ ความเข้าใจ๋มีอย่างใดก็ยอมฮับกั๋นไปอย่างอั้น มันจะทำหื้อเฮาสบายอกสบายใจ๋ บ่เดือดร้อน บ่เดือดร้อนอก บ่เดือดร้อนใจ๋ อันนี้ก็เป๋นสิ่งตี้ฮู้กึ๊ดกั๋นเอาไว้เนาะ ทำใจ๋อะ ทำใจ๋ ถ้ามีศพมีซากยามนี้ก็อย่างว่าน่ะ กึ๊ดเสียว่าคนตี้เปิ้นต๋ายไปนั้น ต๋ายในเวลาตี้ จะได้ ต๋ายในเวลาตี้ป้อเกิดแม่เกิดแจ้งไว้ แต๊บ่แต๊ก็ต้องไปถามคนตี้เปิ้นว่าปู้นเน่อ โอ้ ได้มาต่อละ ญาติโยมตังหลาย ได้ต่อมานี่แถมหน้อย ตี้ว่าต๋ายนั่นนะ ต๋ายเมื่อน้ำนองแดง ต๋ายเมื่อครัวแปงก้า ต๋ายเมื่อห่าลงเมือง ต๋ายเมื่อข้าวเหลืองเต๋มโต่ง ต๋ายเมื่อยอดไม้ป่งเต๋มดอย ต๋ายเมื่อมีปอยก๋างบ้าน มีปอยยังบ้าน เออ อันนี้ปุ้นน่ะ ตังดอยหล่อปุ้นน่ะ แจ้งมาเพิ่มเติม เอ้า อนุโมทนาขอบคุณ จะจ๋ำไว้เน่อ เอาไปอู้เวลามีงานศพงานซาก อันนี้ต้องอธิบายนะ ต้องอธิบายสำคัญ อธิบายขยายความเล็กๆ น้อยๆ เนาะ ต๋ายเมื่อน้ำนองแดงนี่ มันจะได้ว่า เปิ้นจะได้ว่าต๋ายยามนี้มันเป๋นจะใดเอียะเนาะ มันบ่สะดวก มันบ่สบาย มันตุ๊กข์ มันยาก มันลำบาก ก๋านไปก๋านมาของแขกของเรือ มันตุ๊กข์ มันยาก เจ้าภาพจะเอานั่นเอานี่ก็ โอ้ มันอย่างมาบ่ม่วนแต๊เน่อ เออ คันน้ำนองแดงนี่นะ อย่าว่าแต่มีงานเต๊อะ ขนาดบ่มีงานสักอย่างยังบ่ม่วนเนาะ น้ำนองแดงปะลึงนี่ ถ้าใผมาต๋ายยามนี้นี่ แสดงว่า ถ้านึกเถิงตางพระพุทธศาสนาของเฮาก็คือ ตี้ว่าป้อเกิดแม่เกิดแจ้งมานั่นนะ อันนั้นเปิ้นเป๋นกำบุคลาธิษฐาน หื้อเข้าใจ๋ในความหมายของธรรมาธิษฐานก็คือว่า เฮาได้สร้างกรรมอันบ่ดีเอาไว้ ได้สร้างกรรมอันบ่ดีเอาไว้ เถิงเวลาอยู่ก็อยู่บ่เป๋นสุข ขนาดเวลาจะต๋ายก็ยังสร้างตุ๊กข์สร้างความลำบากหื้อลูกหื้อหลาน หื้อแขกเรือตี้มาในงานของเฮา เนี่ย จริงอยู่ อันต๋ายนั้นใผเลือกเวลาบ่ได้ จะต๋ายเวลาใด แต่เหตุมันก็สร้างเหตุตี้จะบ่หื้อต๋ายในเวลานั้น มันมีลูก เนาะ มันสร้างเหตุ ก็บ่ใจ้หยังนักหนาละ ตี้ตุ๊เจ้าเปิ้นสวดนั่นน่ะ กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมานั่นน่ะ ถ้าหากว่าธรรมาดี ธรรมาเหมาะมาสม โดยจิตใจ๋ตี้เป๋นบุญเป๋นกุศลตลอด เวลาต๋ายก็จะได้ต๋ายดี ต๋ายในเวลาอันเหมาะอันควร ต๋ายในขณะตี้บ่มีความลำบากลำบน บ่มีความกระวนกระวาย จะต๋ายก็มีความฮู้สึก มีสติ มีสัมปชัญญะอยู่ หลับไป หลับไป แล้วก็ต๋ายไปในเวลาตี้หน้าต๋ายิ้มแย้มแจ่มใส เออ อันนี้เรียกว่าต๋ายในเวลาตี้ดี ถ้าคนประเภทนี้นี่ เวลาจะต๋ายนี่ ต๋ายในเวลาในโอกาสตี้มันเหมาะมันสม ทุกสิ่งทุกอย่างพร้อม หนี้สินก็ชำระแล้วหมดอี้นะ แล้วก็บ่เป๋นหนี้เป๋นสินใผ ลูกหลานก็บ่ได้มาสร้างความเดือดร้อนหื้อกับลูกกับหลาน หมดจด ทั้งเวลาเกิดและเวลาต๋าย เอ้า เอาไปเอามาลามปามเรื่องต๋ายปู้นละหั้น ก็ฝึกฝนเอาไว้ ญาติโยมตังหลาย มันในเวลาโอกาสอย่างอี้ก็ เมื่อค่ำเมื่อคืน กิ๋นข้าวน้ำข้าวแลงเสร็จเรียบร้อยแล้ว ได้วิทยุทรานซิสเตอร์หื้อเครื่องก็สดเข้าไปในห้อง ถ้าอยู่กั๋นหลายคนก็ ถ้ากั๋วเขาได้ยินก็ใส่หูฟังเสียบเข้าไป เออ แต่ถ้าหากว่าฟังตวยกั๋นได้ก็ฟังตวยกั๋นไป ฟังไปตวย วิพากษ์วิจารณ์ไปตวย ฟังเปิ้นอู้ลอ ตี้เปิ้นอู้นั่นเป๋นจาใด เอามาเป๋นกำกึ๊ดผ่อ จะแต๊ก็บ่แต๊ แล้วเฮาปฏิบัติตั๋วปฏิบัติใจ๋ได้หมอกใด อันใดตี้ควรจะปรับปรุง อันใดตี้ควรจะฮักษาไว้ เรื่องใดตี้ควรจะลดจะหย่อนลงไปพ่องในพฤติกรรมต่างๆ ของเฮานั้น เฮาฟังตุ๊เจ้าผ่อ ตุ๊เจ้านี่เปิ้นอยู่ในก๋ำแปง บางทีประสบก๋ารณ์หยังต่างๆ เนี่ย อาจจะบ่นักเต้ากับญาติโยม ญาติโยมนี่บางทีมีประสบก๋ารณ์นัก งานนักก๋านนัก เอาไปเอามามั่ว เมื่อมั่วเข้าแล้วก็เลย สติปัญญาอะหยังต่างๆ ก็เลยลืมไปเหีย อย่างตี้เกยบอกกั๋นหลายๆ เตื้อนะเนาะ ว่า เมื่อเฮาฟังวิทยุฟังไปบ่อยๆ เฮามาพินิจพิจารณาผ่อ ในพฤติกรรมต่างๆ ของเฮาตึงมื้อตึงวันนี่ อันใดตี้เฮายังหลงคล้องค้างอยู่ในส่วนต่างๆ นะ อย่างตี้เกยบอกเนาะ ว่า ตึงมื้อตึงวันนี้เฮาบริโภคสิ่งตี้เป๋นพิษเป๋นภัยเข้าไปนัก มันไปสะสมอยู่ในความจ๋ำ อยู่ในความจ๋ำก็คือในสัญญา มันไปสะสมอยู่ในหั้น นักเข้านักเข้า วันดีคืนดีระเบิดออกมา ระเบิดออกมาตางปาก ระเบิดออกมาตางหูตางต๋า ถ้ามันบ่ระเบิด มันก็ขุ่นอยู่ในใจ๋หั้นน่ะ วนเวียน วนเวียนอยู่หั้น อันนั้นก็คือสิ่งตี้เฮาฮับ เฮาบริโภคเข้าไปตางหู ตางต๋า ตางลิ้น ตางก๋าย ตางใจ๋ ตางหูก็ฟังแต่ละคร ตางต๋าก็ผ่อก้าหนัง นี่นะเนาะ หูก็ถ้าฟังก้าเปิ้นติฉินนินทาเล่าหน้าจ๋าขวัญกั๋น เปิ้นเล่าขวัญกั๋นไปตี้ไหน บ้านนั้นหมอนั่นติดโควิดวะ บ้านหมอนี่ติดโควิดวะ เงี่ยงหูฟังดู นี่ อันนี้สนใจ๋นักหนาแหละ ใผติดโควิดตี้ไหน ติดแต๊บ่ติดแต๊บ่ฮู้ ขอหื้อกูได้อู้เต๊อะ อู้ไปเลยอะ ลางเตื้อแต๊บ่แต๊บ่ฮู้ พอเปิ้นซักถามเข้ามาหน่อย แต๊หือ ใผว่า ก็เขาว่ามานะ เขาว่ามานะ มึงบ่ได้ยินกา เปิ้นเล่ากั๋นมาเหนือมาใต้ทื่ๆ อะ แต่ไปใก้มันโน่ ขนาดเขาว่ามานะ ยังอู้เป๋นตุ๊เป๋นตะ เป๋นน้ำเป๋นตั๋ว นี่ เนี่ยคือเฮาไปบริโภคสื่อตี้มันทำหื้อเฮา มันไปสะสมอยู่ในจิตในใจ๋ ในสัญญา ในความจ๋ำของเฮา วันดีคืนดีมันก็เอาออกมารบกวนตั๋วเก่า ทำลายตั๋วเก่า กึ๊ด คุ้นครุ่นคิด เฮาบ่ลังจะเป๋นอย่างอั้นเหียก้าหา ตะวานี่ก็ขี้มูกใสย้อยปิ๊กซิก เอ บ่ลังเป๋นโควิดกับเปิ้นเหียก้าหา เกิดความกังวล เกิดความบ่สบายใจ๋ขึ้นมา เกิดมาจากอะหยัง เพราะเฮาไปบริโภคสื่อตี้มันบ่เป๋นคุณ บ่เป๋นประโยชน์ แล้วบริโภคนักเข้านักเข้ามันก็สะสมอยู่ในหั้น เหมือนกับอาหารตี้เฮากิ๋นเข้าไปตึงมื้อตึงวันนี่ อาหารใดตี้มันเป๋นพิษเป๋นภัย เฮาลองกิ๋นเข้าไปนักๆ มันก็ระเบิดออกมาสักวันนึ่ง มันบ่มีคุณค่าตางโภชนาการ บ่ได้ไปหล่อเลี้ยงร่างก๋ายหื้อเต๋มตี้ เป๋นอาหารตี้ชอบกิ๋น ความลำตำ เอามากิ๋นอร่อยตังปากน่ะ เปิ้นว่าจาใด กำโบราณว่า ลำตี้ปาก ลำบากตี้ต๊อง ลำปะละ นี่เป๋นอาหารตังนอกนะ มันลำบาก ลำตี้ปาก แต่ไปลำบากตี้ต๊อง ปากตี้มันกิ๋นเอา กิ๋นเอา ลำดี ลำดี กุ้ยเอา กุ้ยเอา สักกำเอาหื้อแล้ว ต๊องใก้บึ้นลือ เดี๋ยวก็โก้ก้า โก้ก้า กิ๋นผิดพ่องหยังพ่อง ของแสลงพ่อง และยิ่งคนตี้ก่ำลังเดินตางอยู่อะ เปิ้นเอาหยังหื้อกิ๋น กิ๋น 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 สักกำขึ้นไปบนรถ เอาหันแล้ว รถก่ำลังวิ่งอยู่ดีๆ จอด จอด บ่จอดมีเรื่อง มันเป๋นอย่างนี้นะ อันนี้ขนาดอาหารตางนอกนะ ถ้าอาหารหูอาหารต๋าตี้มันเข้ามานี่ เฮากิ๋นอาหารบูดๆ อาหารบูดๆ นี่คือประเภทใด ประเภทตี้เมื่อบริโภคเข้าไปแล้วจิตใจ๋ขุ่นมัว จิตใจ๋เศร้าหมอง จิตใจ๋กระวนกระวาย บ่เป๋นสุข เนี่ย คือเฮาไปฟังสิ่งตี้มัน หื้อโต้ษ หื้อพิษ หื้อภัยแก่จิตแก่ใจ๋ เมื่อฟังนั้นอาจจะสนุกสนาน เพลิดเพลินไป อย่างฟังหนังฟังละครหมู่นี้ ล้วนแล้วแต่มีแต่ความอิจฉาริษยา ขอยโยนกั๋น ทำร้ายกั๋น หาวิธีกลั่นแกล้งกั๋น เอาไปเอามา ไปด่าตั๋วละครหั้นลอ ผ่ออี่ห่านั้นเนาะ สลิด ผ่อบ่าห่านั้นเนาะ สลิด มันยังบ่เยียะอย่างอั้น มันยังบ่เยียะอย่างอี้ เป๋นกูสักกำบ่เนาะ เอาหั้นแล้ว ใส่อารมณ์โดยเปิ้นไปปู๊นแล้ว เนี่ยคือบริโภค บ่ได้เลือกตี้บริโภค อันตี้จะน่าดีจ๋ำ บ่จ๋ำ ตี้น่าจะดีจด น่าตี้จะดีฮ่ำดีเฮียน น่าตี้จะดีท่องบน บ่เยียะ ตี้ทำหื้อจิตใจ๋สงบ จิตใจ๋ อารมณ์เยือกเย็น มีเหตุมีผลนักขึ้น บ่ใส่ใจ๋หาลูก ตึงมื้อตึงวันนี่มีส่วนน้อยตี้จะเอามาใส่ใจ๋ ยังเก่งกับหมู่เฮานี่ละนะ เนี่ย หมู่ตี้เฮาฟังเนี่ย แล้วหมู่ตี้บ่ฟังก็นักแก่พ่อง บ่ใจ้ว่าอั้น บ่มีแล้วไปนักแก่ บ่ใจ้นะ คือบางทีมีแล้ว พอได้ยินตุ๊เจ้าแล้วบ่บิดหนีหายแซ็บเนี่ย อันเนี้ยประเภทนี้นักแก่อยู่ เพราะว่าบ่มีโอกาสตี้จะเอามาปรับปรุงพฤติกรรมของเฮาเอง สิ่งตี้ควรจะนำมาศึกษาบ่อยๆ เฮียนบ่อยๆ แล้วก็ว่ากั๋นบ่อยๆ มันมีลูก อะหยัง ไหว้พระนี่ ว่าหื้อมันดังๆ เต๊อะ เวลาไปไหว้พระฮับศีลฟังเตสน์ฟังธรรม เปิ้นบอกว่าไหว้พระเน่อ ก็นะโมตัสสะบ่ได้ก็มุบมิบมุบมิบ มันยังบ่ว่าออกมาตางปากแต๊ๆ ว่าหื้อมันได้ๆ ก่ะ เนี่ย อันเนี้ย สิ่งตี้ควรว่าบ่ว่า สิ่งตี้จะควรหื้อมันดังก็บ่ดัง อันตี้เปิ้นกั๋วจะดังก็ซ้ำไปดัง เปิ้นกั๋วจะฮู้จะต๋ายหั้นน่ะ กั๋วคนอื่นจะฮู้ ไอ้ตั๋วไปสอดฮู้เปิ้น แล้วเอาไปอู้ดังแล้วบ่ดังเตื้อ กั๋วคนอื่นบ่ได้ยิน บางทีบทไหว้พระสวดมนต์บท นะโมตัสสะภะคะวะโต นี่ยังแควนหน่อยเนาะ เสียงกระหึ่มกระหึ่มอยู่พ่อง พอว่าอะระหังสัมมาก็ยังแควนหน่อย เพราะเกยว่ามาตั้งแต่เป๋นนักเรียน ปอตี้จะฮู้อยู่พ่อง ต่อไปสมาทานศีลเน่อหมู่เฮานี่ เอาไปเอามาปู่จ๋ารย์ว่าคนเดียวละ มะยังภันเต ติสะระเณนะสะหะ ปัญจะสีลานิยาจามะ หมู่นั้นนี่ บ่าเกือบจะบ่ได้ยินน่ะเนาะ มีก้าปู่จ๋ารย์ว่าหื้อคนเดียวอะ งานตึงงานมีก้าปู่จ๋ารย์ว่าคนเดียว คนตึงหมู่ตึงมวล จะว่าว่าบ่ได้ก็ได้อยู่ บางพ่องก็ได้ ได้แล้วยังบ่ว่าดังๆ มันย่ามปากไปเหีย เนี่ยคือสิ่งตี้เฮาบ่ฝึกหื้อมันย่าม สิ่งใดควรจะฝึกหื้อมันย่าม บ่ฝึก ไปฝึกสิ่งตี้บ่ควรดีฝึก เอาไปเอามา มาเล่าขวัญเนี่ย เล่าขวัญใผก็เล่าขวัญคนตี้มันบ่ได้ยินตวยเฮานั่นน่ะ หมู่เฮานี่หาว่าดังก่ะ หมู่ตี้ฟังอยู่นี่นะ เต้า คันเปิ้นไหว้พระฮับศีลนี่ว่าดังจุงจุงจุง ก็เปิ้นกล่าวกำถวายสังฆทานกา อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ เนี่ย โอ้ ว่ากั๋นเป๋นหมู่ เป๋นหมู่ ตวยกั๋นล่อง ล่อง ล่อง ก็น่าจื้นอกจื้นใจ๋ โดยเฉพาะอย่างยิ่งบทฮับศีลนี่ก่ะ เนาะ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ได้ยินก้าเสียงปู่จ๋ารย์น่ะ แล้วหมู่นั้นมันยังบ่ว่านะ ว่าดังๆ ว่าดังๆ บ่าทีเถียงกั๋นนี่ปะโถ บ่าทีด่ากั๋นนี่ปะโถ ปู๊นไปเจ็ดบ้านแปดบ้าน อันกำแจ้งกำด่านี่ก็ควรจะมุบมิบมุบมิบ บ่หื้อมันไปดังไก๋ ถ้าเฮาดังไปไก๋เต้าใดน่ะ ก๋านแจ้งก๋านด่านี่นะ จ๋ำไว้ แต่ก่อนเมื่อเป๋นละอ่อนนักเรียน อยู่ในโรงเรียนนี่ คุณครูเปิ้นเล่าหื้อฟัง คุณครูลิขิต กันทิยะ นี่เป๋นครูสอนตุ๊ลุงดอย เปิ้นอยู่บ้านห้องสันต้นเปานี่ บ่าเดี่ยวนี้เปิ้นเสียชีวิตไปละ เมินละ แต่ลูกของเปิ้นก็ยังเป๋นเสี่ยวกั๋นอยู่ เปิ้นสอนในโรงเรียน เปิ้นบอกว่า นักเรียน ไหว้พระสวดมนต์นี่นะ ต้องว่าดังๆ ว่าดังๆ ถ้าเฮาว่าดังไปเถิงไหน เหมือนกับก๋ำแปงตี้ป้องกั๋นเฮาไปเถิงหั้น นี่ เหมือนกับก๋ำแปงป้องกั๋นเฮาไปดัง ไปเถิงหั้น แล้วเปิ้นเล่าเรื่องอันสังข์ทองหื้อฟังอะเนาะ เล่าเรื่องสังข์ทอง เรื่องนางพันธุรัตน์เนี่ย หื้อฟัง แล้วก็ตรงกั๋นข้ามเน่อ ถ้าเฮาแจ้งเฮาด่าดังเต้าใดนะ เฮาแจ้งเฮาด่านี่ดังเต้าใด สิ่งตี้มันเป๋นอัปมงคลตังหลาย มันอยู่ไก๋หมอกเสียงเฮาด่านี่นะ มันจะโตยเข้ามาจ๋นเถิงตั๋วเฮา เพราะว่าเฮาส่งเสียงไปเจิญมันมา อี้ เจิญ เสียงตี้เจิญนั่นคืออะหยัง เสียงแจ้ง เสียงด่า เสียงติฉินนินทาหยังเนี่ย กล่าวกำตี้บ่ดีออกไปดังเต้าใด ไปเชื้อเชิญสิ่งตี้เป๋นอัปมงคล ไก๋เต้าอั้น เต้าตี้เสียงของเฮาไปเถิงนั่นน่ะ ตังๆ ตี้มันอยู่ปู๊นนะ อยู่ห่างเฮาจะเป๋น 4-5 วาอย่างเนี้ย ถ้าเฮาบ่ไปเชื้อเชิญมันมา มันก็บ่มา ผ่านไปเหีย แต่พอเฮาใจ๊กำบ่ดีเนี่ย ออกจากปากเฮาไปนี่ มันจะไปเจิญเอาสิ่งตี้บ่ดีตี้อยู่ไก๋ๆ ตั๋วของเฮานี่ เข้ามาหาตั๋วเฮา ก็น่ากึ๊ดอยู่ น่ากึ๊ดอยู่ ก็ลองไปกึ๊ดผ่อเน่อ ต่อไปต้องหยุด แล้วก็ว่ากำไหว้พระสวดมนต์สมาทานศีลนี่ ว่าหื้อมันดังๆ หน่อย สิ่งอัปมงคลตังหลาย โดนแรงผลักดันของเฮา โดนแรงบารมี พุทธบารมี ธรรมบารมี สังฆบารมี ตี้เฮาเปล่งออกมาทางวาจ๋าเนี่ย มันจะไปผลักดันสิ่งชั่วร้าย หื้อห่างไก๋จากตั๋วของเฮาไป เต้าตี้รัศมีของเสียงเฮาไปเถิง อันนี้ก็น่ากึ๊ดอยู่เหมือนกั๋น ญาติโยมตังหลาย ลองไปนิจพิจารณากั๋นผ่อเน่อ คืนนี้คงจะขอเวลากับญาติโยมตังหลาย เป๋นกรณีพิเศษหน่อย นำฝากข้อคิดเตือนจิตสะกิดใจ๋กั๋นไว้เต้าอี้ก่อนบ่เนาะ เอาไปทบทวนผ่อเน่อ ทบทวนผ่อ สิ่งใดควรจะปรับปรุงแก้ไข ก็ไปปรับปรุงแก้ไขเหีย สถานการณ์ปัจจุบันมันเป๋นอย่างใด โลกนี้มันเป๋นอย่างใด สถานการณ์นี่มันเป๋นอย่างอี้ เฮาก็ต้องทำใจ๋หื้อมันอย่างอั้น เนี่ย ในเมื่อสถานการณ์มันเป๋นอย่างอั้น เฮาก็ต้องทำใจ๋หื้อมันอย่างอี้ เข้ากับสถานก๋ารณ์ได้ ปรับเนื้อ ปรับตั๋ว ปรับใจ๋ ปรับแผนอยู่เลย เถิงมื้อเถิงวันนี้ ปรับแผนทุกๆ ชั่วโมง ลองสังเกตผ่อเถาะ ข่าวในโซเชียลต่างๆ นั่นน่ะ เปิ้นปรับแผนทุกชั่วโมงนะ มีหยังนี่ตี้จะได้มานำมาบอกมากล่าวหื้อญาติโยมตังหลายแถมนี่ คงจะนำเอาเรื่องดีๆ มาบอกเน่อ มีข่าวดีมาบอกอยู่สองข่าวตวยกั๋น ฟังหื้อดีเน่อ ทีแรกว่าจะเล่านิทานเน่อ ก็กั๋วว่าจะบ่ตันได้แจ้งข่าวดีหื้อกั๋นได้ฮับทราบ จะไปโทรมาเต๊อะนะ จะไปโทรนะ บ่ฮับก็อดบ่ได้อะ กั๋วเปิ้นจะแจ้งข่าวเรื่องบ่ดีอะ เดี๋ยวโทรบ่ได้เรื่องยุ่งเน่อ เจริญพร เจริญพร ว่าหยังก็บ่ว่า มันจะนี่ก่ะ เอ้า ถ้าบ่ปิดนี่บ่ฮู้เรื่องอะ ต้องปิดเครื่อง เดี๋ยวมันก็ตุ้งตั้งตุ้งตั้งอยู่เนี่ย คืนฮุ่งอะ บึดก็ฮับเน่อ เอา ปี้น้องตังเมืองแป้ ตังเจียงแสน บ่เกยได้ยินโทรไปหาใผกำเตื้อเน่อ สถานีใหม่นี่นะ บ่บึดโทรมากำเน่อ 093-272-2499 นี่ 093-272-2499 เมื่อคืนบึดก็โทรมา ต่อไปนี้จะได้แจ้งข่าวดีหื้อต้านตังหลายได้ฮับทราบ สองรายก๋าน รายก๋านตี้นึ่งเนี่ย อันนี้ก็โดยเฉพาะอย่างยิ่งปี้น้องพุทธศาสนิกชนตังหลาย ตี้ฮักษาเคารพ ฮักษาขนบธรรมเนียมจารีตประเพณี ตี้โดยดีมาตลอด อันนั้นก็คือประเพณีหล่อเตียนพรรษา หล่อเตียนพรรษาในปี๋ 2563 และ 2564 ณ ตี้ว่าก๋าน สำหรับในอำเภอเวียงป่าเป้านี่ ได้ทำก๋านหล่อเตียนพรรษา ณ ตี้ว่าก๋านอำเภอเวียงป่าเป้า เอาเป๋นจุดศูนย์ก๋างรวมปี้น้องจาวบ้านมาหล่อกั๋นในตี้หั้น พร้อมกั๋นนั้น หน่วยงานและองค์กรต่างๆ ก็หื้อก๋านสนับสนุนงบประมาณจากหน่วยงานและองค์กรเอามาเปาะมาฮอมกั๋น จัดซื้อวัสดุอุปกรณ์เกี่ยวกับก๋านจัดก๋านก๋านหล่อเตียนพรรษา เป๋นขี้ผึ้งก็ดี แบบพิมพ์ก็ดี สะดวกสะปะสะเปด เอามาลงทุนลงฮอนกั๋น จัดซื้อจัดหยังกั๋นไป เริ่มต้นตั้งแต่วันตี้ 9 เดือนกรกฎาคมมาจ๋นเถิงวันนี้ วันตี้ 19 ได้ 10 วัน หล่อเตียนมาตึงวัน ตึงวัน ตึงวัน แล้ววันพรุ่งนี้เป๋นวันตี้ 20 วันตี้ 20 นี้จะถวายเตียนพรรษา ณ วัดตี้มีอยู่ในเขตอำเภอเวียงป่าเป้านี่ บ่แน่อาจจะขยายไปอำเภออื่นก็ว่าได้ ปี๋นี้ได้หล่อเตียนพรรษาจ๋ำนวน 99 เล่ม 99 เล่ม ถวายวัดทุกวัด สำนักสงฆ์ทุกตี้ แม้กระทั่งวัดอารามก็ดี สำนักสงฆ์ก็ดี ตี้พักสงฆ์ก็ดี สถานปฏิบัติธรรมก็ดี ตี้ไหนมีตุ๊เจ้า บ่มีตุ๊เจ้าก็ได้ถวายไป บางตี้บ่มีตุ๊เจ้า แต่ว่าจาวบ้านเปิ้นไปไหว้พระทุกๆ วันพระวันศีล อย่างโดยเฉพาะอย่างยิ่งอย่างปี้น้องจาวดอยเฮาเนี่ย ปี้น้องพื้นตี้สูงอะ จะเป๋นกะเหรี่ยงก็ดี ลาหูก็ดี หรือว่าม้งก็ดีนี่ หรือว่าไทใหญ่ไทน้อยตังหลายแหละ บางตี้นี่เปิ้นมีสำนักสงฆ์ แต่บ่มีตุ๊เจ้า แต่ถ้าเถิงวันพระวันศีลมา เปิ้นก็ไปไหว้ไปสา ไปทำบุญโดยประเพณีของเปิ้น อันนี้ตางเฮาก็จะได้เอาเตียนไปมอบไปถวายไว้กับสถานตี้แห่งนั้นตวย ทีแรกก๋ำหนดก๋านกั๋นไว้ว่า จะถวายเตียนพรรษาวันตี้ 20 วันตี้ 20 นี่นะ จะนิมนต์พระสงฆ์องค์สังฆเจ้าในอำเภอเวียงป่าเป้านี่หมดทุกวัดทุกวา ไปเป๋นสงฆ์ ฮับเตียนพรรษา ณ ตี้ว่าก๋านอำเภอเวียงป่าเป้า ก๋ำหนดในวันตี้ 20 นี่แหละ แต่ว่าบังเอิญว่าปี๋นี้ ปี๋นี้มีเหตุก๋ารณ์ตี้มันวุ่นวะวุ่นวายเนาะ ก็อย่างตี้เฮาฮู้ๆ กั๋น เมื่อมีเหตุก๋ารณ์วุ่นวะวุ่นวายอย่างอี้ ก็เลยปรับแผนเน่อ วันพูกนี้นะ ปรับแผน จะนิมนต์เฉพาะตุ๊เจ้าอยู่จ๋ำนวนเก้าต๋นเก้าองค์เต้าอั้น นิมนต์เก้าต๋นเก้ารูป มาเป๋นพระสงฆ์ปฏิฆาหก เจริญพุทธมนต์กับเตียนพรรษาในปี๋นี้ ตี้จ๋ำนวน 99 เล่มนั้น พระสงฆ์เก้ารูปตี้นิมนต์มาก็มีพระเดชพระคุณต้านเจ้าคณะอำเภอสองต้าน มีต้านรองเจ้าคณะอำเภอตวย แล้วมีต้านเจ้าคณะต๋ำบลกู้ต๋ำบล อันนี้จะมาเป๋นสงฆ์ ฮับปฏิฆาหก ฮับเตียนพรรษา จ๋ำนวน 99 เล่มนั้น เมื่อฮับแล้ว พระสงฆ์ ประธานสงฆ์ก็จะได้มอบหื้อกับท้องถิ่นท้องตี้ ป้อกำนัน มีอยู่เจ็ดต๋ำบลก็เจ็ดองค์กร ทุกๆ ต๋ำบลส่งตั๋วแทนไปได้สามหน่วยงาน ก็คือป้อกำนันของต๋ำบลนั้น สภาวัฒนธรรมของต๋ำบลนั้น แล้วก็นายกองค์การบริหารส่วนต๋ำบลนั้น หรือว่านายกเทศบาลต๋ำบลนั้น สามคนนี้ไปเป๋นตั๋วแทนของปี้น้องจาวบ้าน เป๋นตั๋วแทนของปี้น้องทุกหมู่บ้าน เมื่อป้อกำนันนายกฮับมาแล้ว มาเถิงตี้ทำก๋านทำงานของต้านก็ ทีนี้จะเอาไปถวายวัดใด ก็แล้วแต่ว่าตางป้อกำนัน ตางนายก ตางสภาวัฒนธรรมของต๋ำบลนั้นๆ จะก๋ำหนดกั๋นเอง เอาไปถวายจู๋วัดปู๊น วัดใผวัดมัน ตุ๊เจ้าอาวาสทุกวัดบ่ต้องมาละ มีก้าเฉพาะตี้นิมนต์มาเก้าต๋นเก้าองค์นั้นก็ปอ อันนี้ลดปริมาณจ๋ำนวนตุ๊เจ้าตี้จะมาฮับลง บ่ต้องมาเน่อ ต้านพระคุณเจ้าตังหลาย ญาติโยมตังหลายถ้าฟังอยู่ก็โปรดฮับทราบไว้ บ่ต้องมา ถ้าตุ๊เจ้าเจิญมาก็บอกว่า โอ้ เปิ้นยกเลิกแล้ว เปิ้นนิมนต์ตุ๊เจ้าเก้าต๋นนั่นน่ะ ฮับแตนตึงอำเภอนี่นะ ก่ำลังฮับแตนตึงอำเภอนี่ ปี้น้องบ้านเฮาก็ฮับทราบต๋ามนี้เน่อ แต่ว่าก๋ำหนดจ๋ำนวนคนตี้จะเข้าไปในงานวันพรุ่งนี้ บ่เกิน 100 คนน่ะ บ่เกิน 100 คน ก็ตุ๊เจ้าแต่ละวัดนั่นเนาะ ก็มีคนขับรถไปตวยหื้อคน ป้อออกไปตวยหื้อคน ก็สามคนน่ะเนาะ นึ่งคนขับรถ สองป้อออก สามตุ๊เจ้า จะไปนักเนาะ ไปสามคนนี่ แล้วก็แต่ละต๋ำบลนั่นก็ไปสามคนตี้เป๋นตั๋วแทนของปี้น้องจาวบ้าน อันนี้ก็ขอทำความเข้าใจ๋กั๋นต๋ามนี้เนาะ สำหรับก๋านถวายเตียน ในวันพรุ่งนี้จะเริ่มก็ตั้งแต่เวลา 9 โมงเป๋นต้นไป ถวายเตียนเสร็จเรียบร้อยแล้วก็ถวายภัตตาหารเพลแด่พระภิกษุสงฆ์องค์สังฆเจ้า อันนี้ก็ทำความเข้าใจ๋กั๋นเนาะ ก๋านนิมนต์ นิมนต์นี่ ถ้าเป๋นตำบล บ่เกินห้ารูปห้าต๋น บ่เกินห้าต๋นต่อตำบลนะ เออ ถ้าต้านพระคุณเจ้าจะไป มันก็ลำบากอยู่นะเนาะ ตกลงว่าเอาตุ๊เจ้า เอาเปิ้นว่ากั๋นแล้วกั๋นเนาะ เอาต้านพระคุณเจ้าเก้าวัดนั่นน่ะ จะเอาใผไปก็ได้ แต่ห้ามเกินห้าคนเนาะ เออ เอาตุ๊เจ้าไปตวยห้าต๋นนะ ห้าต๋นตึงต้านเนาะ อันนี้ก็เข้าใจ๋กั๋นเนาะ เอา ย่อยไปมันก็จะละเอียดไป มันก็จะ เดี๋ยวทำหื้อมั่วเลยเมาะ ตกลงต๋ามนั้นก็แล้วกั๋นเนาะ แล้วศรัทธาญาติโยมถ้าไปเนี่ยก็จะไปลืมเนาะ ติดแมสติดหยังหื้อเรียบร้อย เจลล้างมือก็มีอยู่หั้นน่ะ เปิ้นตึงเกียมไว้ละ วันพรุ่งนี้สาธารณสุขอำเภอเวียงป่าเป้า จะอำนวยความสะดวกหื้อทางด้านก๋านคัดกรอง อันนี้หน่วยงานของสาธารณสุข เปิ้นจะทำก๋านคัดกรองผู้ตี้เข้าไปในงานอย่างเข้มงวด เพราะว่ามันอยู่ในโซนสีแดงแล้วนี่ จังหวัดเจียงฮาย จังหวัดเจียงใหม่เนี่ย ในโซนสีแดงละ ถ้ามีก๋านมีงานอะหยังก็ต้องเข้มงวดกั๋นหน้อย แล้วสำหรับก๋านหล่อเตียน ก๋านถวายเตียนก็คงจะมีเต้าอี้ก่อนเนาะ เออ ก๋านถวายเตียน ก๋านถวายเตียน วันตี้ 20 นี่นะ แล้วทีนี้เฮาเกยได้ประชาสัมพันธ์กั๋นว่า วันตี้ 25 อันนี้แหมงาน แหมข่าวนะ แหมงานนะ วันตี้ 25 เดือนกรกฎาคมเนี่ย ซึ่งตรงกับวันแรม 1 ค่ำเดือน 10 เป๋นวันประเพณีเข้าพรรษาของตุ๊เจ้า ทุกๆ ปี๋เฮาจะมีก๋านไปสรงน้ำพระเจ้าศรีสองเมือง ตี้ดอยนางแก้วเนาะ ทุกปี๋ แต่ละวัดแต่ละวาก็ห่อข้าวกั๋นไป คั่วห่อนึ่งกั๋นไป เอาไปเปาะไปฮอมกั๋น เอาไปกิ๋นไปฉันตวยกั๋นปู้น แข่งกั๋นดู เออ ใผคั่วห่อนึ่งลำกา ใผคั่วห่อนึ่งย้อนยุคไปหาโบราณกา ของกิ๋นของว่าอันใดดีอันใดลำก็เอาไปสู่กั๋น น้ำพริกน้ำพงหยังก็ไปเปาะไปฮอมกั๋น ตี้ดอยนางแก้ว พระเจ้าศรีสองเมือง พร้อมกั๋นนั้นก็จะมีก๋านเจริญพุทธมนต์สืบโหราชะต๋า ต้นน้ำต้นไม้ ตี้ดอยแม่นางแก้วนะ สืบชะต๋าสัตว์ป่า ต้นน้ำต้นไม้ ต้นน้ำสองต้นน่ะนะ ต้นน้ำแม่กวง อันนั้นล่องไปตางใต้ ต้นน้ำแม่ลาว ล่องไปตางเหนือ ตางใต้ก็ล่อง ตางเหนือก็ล่อง ต้นน้ำมันเป๋นจุดสูงสุดของภูมิประเทศในประเทศไทยนี่ สำหรับปี๋พุทธศักราช 2564 ปี๋นี้ ทีแรกก็จะได้เจิญจวน ออกเอิ้นเจิญจวนป้อแม่ปี้น้องตังหลายว่า เฮาไปร่วมกั๋นสรงน้ำพระเจ้าศรีสองเมือง แล้วก็ลวดตานศาลา นี่นะเนาะ ลวดตานศาลา เพราะว่าได้เตศาลาหลังเก่านั้น แป๋งศาลาหลังใหม่ขึ้นมา แป๋งศาลาหลังใหม่ขึ้นมาเป๋นตี้ประดิษฐานพระเจ้าศรีสองเมือง บ่าเดี่ยวนี้ศาลาก็แป๋งแล้ว ยกได้อาราธนาองค์พระสัมมาสัมพุทธเจ้า พระพุทธรูป สารูป ปิมปาสารูปเจ้าขึ้นไปประดิษฐานตี้บนศาลานั้นแล้ว กึ๊ดใจ๋ว่าวันตี้ 25 เนี่ย เฮาจะได้ไปทำบุญฉลองตานศาลากั๋น ก็ได้ประกาศก๋านร่วมทำบุญทอดผ้าป่าพ่อง ทำบุญหัววัดหัววาต่างๆ ฮ่ายฮอมกั๋นไปพ่อง เก็บกั๋นพ่องนี่นะ บริจาคกั๋นไป เป๋นอันว่าสถานก๋ารณ์บ่เอื้ออำนวย เพื่อสนองนโยบายของตางราชก๋านเปิ้น เฮาก็บ่ฝืนนะ บ่ฝืนกฎ บ่ฝืนระเบียบ อู้ง่ายๆ ก็คือเฮาก็บ่ผิดศีลนะ ว่าอั้นเต๊อะนะ โดยก๋านยกเลิก หรือว่าเลื่อนงานวันตี้ 25 ตี้จะเถิงนี่นะ ตี้เฮาจวนกั๋นว่าจะไปนั่นนะ เลื่อนเน่อ เลื่อนไปอย่างบ่มีก๋ำหนด จ๋นกว่าสถานก๋ารณ์คลี่คลายเข้าสู่ภาวะปกติเมื่อใด ก้อยก๋ำหนดกฎเก๋ณฑ์กั๋นทำใหม่เมื่ออั้น นะ ก้อยก๋ำหนดกฎเก๋ณฑ์กั๋นทำใหม่ ยกเลิกเน่อ เลื่อนกั๋นไปก่อน อันนี้สำหรับงานและพิธีกรรมต่างๆ นั้นแจ้งยกเลิกกั๋นไป บ่ต้องไปละ ญาติโยม ถ้าจะไปก็หื้อไปวันธรรมดาธรรมดา ตั๋วใผตั๋วมัน ไปแบบครอบครัว หรือว่าเปื้อนฝูงกั๋น สี่ซ้าห้าคน ถ้าไปก็ไปได้ก๋านได้งาน โดยก๋านไปขนดินกี่พ่อง ขนทรายพ่อง ขึ้นไปบน พระเจ้าสี่สองเมือง เอาไปต่อไปเติมไปเสริมไปแต่งศาลาสี่สองเมืองตี้ยังบ่สำเร็จดีเรียบร้อย หื้อมันดูดีดูงามขึ้น ถ้าจะไปแบบนี้ก็ไปได้ ถ้าไปก่อนตอนได้ซ้ำดี หลังตอนแล้วฝนจั้งตก บ่ฮู้ว่าวันนี้จะตกก็บ่ตก แต่ตี้เวียงป่าเป้านี่ตกหนักขนาดนัก อ้าว ประกาศยกเลิกงานตอดผ้าป่าในวันตี้ 25 ตี้พระธาตุ เอ้ย ตี้พระเจ้าสี่สองเมือง ยกเลิกไปแหมกำก่อน แต่สำหรับต้นผ้าป่าตี้ใผตี้ผู้ใดได้ตั้งไว้ ต้นผ้าป่าได้ตั้งไว้ ได้ฮ่ายได้ฮอมกั๋นแล้ว อันนั้นไม่มีปัญหาเน่อ อย่างใดเกยฮ่ายเกยฮอมกั๋นอย่างใดก็ยังฮอมกั๋นได้อยู่ ถึงแม้ว่าเฮาจะประกาศเลื่อน แต่เฮาบ่ได้ประกาศยุบนะ ประกาศเลื่อนบ่ได้ สักวันนึ่งก็จะต้องมี วันตี้เฮาจะได้ไปปะกั๋น แต่สำหรับวันตี้ 25 นี่ยกเลิก เลื่อนไปแหมกำก่อน เลื่อนไป เลื่อนไป แล้วผู้ตี้เกยฮ่ายเกยฮอมตั้งต้นผ้าป่ามา จะเอาไปตานวันนั้น จะเลื่อนก็ได้ บ่เลื่อนก็ได้ สำหรับผ้าป่า ถ้าจะเอาไปตานวันนั้น ก็เอาไปได้ จะหื้อตุ๊เจ้าไปอยู่หั้นสักต๋นสองต๋น เป๋นผู้ตี้มีหน้าตี้ฮับต้นผ้าป่า มีหน้าตี้ฮับต้นผ้าป่า เอาไปตานแล้วก็ปิ๊กอะนะ บ่มีงานอย่างอื่น งานตานศาลายกเลิกไป งานสรงน้ำพระเจ้าสี่สองเมืองยกเลิกไป บ่มีละ นี่นะ บ่มีก๋านรวมกลุ่มรวมก้อนกั๋นนะ สนองนโยบายของตางราชก๋านเปิ้น เปิ้นบ่หื้อรวมก็บ่รวมอะ สักหมวกใดก็ แต่ผ้าป่าตี้ได้ตั้งต้นกั๋นไว้แล้วนั้นก็เหมือนเดิม ถ้ารวบรวมกั๋นแล้ว บ่อาจตี้จะมาร่วมงานได้ ก็ นึ่ง ถ้าจะเก็บไว้หั้นก่อนก็ไม่มีปัญหา สอง ถ้าจะโอนเข้ามา เข้าในก๋องทุนของพระเจ้าสี่สองเมือง ก็โอนเข้ามาได้ นะ โอนเข้ามาหื้อกำก่อน วันหน้าถ้าเฮาจะมีงานเมื่อใด เฮาก็ประกาศบอกหื้อกั๋นเมื่ออั้น สำหรับปี้น้องญาติโยมตางอำเภอฝางเนาะ อำเภอฝาง อำเภอฝาง อำเภอแม่อาย อำเภอไชยปราการ แล้วก็อาจจะมีปี้น้องหลายอำเภอ ตี้ได้ยินได้ฟังตางสถานีวิทยุออนไลน์ก็ดี ตางสถานีวิทยุ 100.25 ของน้ำบ่อสาวาก็ดี เปิ้นมีก๋านฮ้ายก๋านฮอมกั๋น โอ้ ฮอมกั๋นใหญ่โตแต๊ นักหนาปาป้าน ฮ้ายฮอมกั๋นมานักหนาปาป้านเน่อ ก็จะมีใผพ่องปะล้ำปะเหลือตี้เปิ้นได้ฮ้ายได้ฮอมกับต้นผ้าป่า ของผ้าป่าตี้พระ ตี้จะเอามาตานสนับสนุนในก๋านสร้างศาลาพระเจ้าศรีสองเมือง พระเจ้าศรีสองเมืองตี้ดอยนางแก้วนะ อันนี้ก็มีใผพ่อง มีใผพ่องเดียวกั๋นเน่อ ญาติโยมตังหลาย เฮาเอาสายตี้เปิ้นฮอมกั๋นมานักๆ หลายๆ คนก่อนเนาะ คืนนี้จะอ่านหื้อฟังเน่อ รายจื้อรายเสียง มีใผพ่องนี่ ขอสุมาอภัยเน่อ เดี๋ยวเซาะผ่อก่อน วันนี้วันค่ำอยู่ตี้ว่าก๋านอำเภอเวียงป่าเป้า บ่ได้มาเคลียร์บัญชีหื้อเรียบร้อย เพราะฉะนั้นก็จะขออ่านตั้งแต่ต้นมาเน่อ จะขออ่านตั้งแต่ต้นมา ผ้าป่าสามัคคีสมทบสร้างศาลาพระเจ้าศรีสองเมืองตี้ดอยนางแก้ว สายแม่จงดี แม่จงดี เชื้อกันทา ตี้เป๋นสายสะพานบุญหื้อกับบรรดาผู้ตี้มีความเลื่อมใสศรัทธาได้ฮ้ายได้ฮอมกั๋น เมื่อแม่จงดีได้ประกาศบอกกล่าวไปก็มีผู้ใจ๋บุญได้มาเปาะมาฮอมกั๋นคนละเล็กละน้อย คนละหลายๆ บาทอี้เต๊อะนะ อันดับแรกก็มีคณะศรัทธาปี้น้องบ้านปางปอย อันนี้เปิ้นก็ฮอมมาครั้งแรกนี่ 2,020 บาท ถัดมาก็มีแม่ขันแก้ว ปานหมอก นี่ฮอมมา 200 บาท ถัดมามีแม่บุญปั๋น ปานหมอก 100 บาท ถัดมามีแม่ครูอำพร ขนุนทอง 100 บาท แม่จ้อย เมืองใจ๋ 300 บาท แม่นงนุช สุขสถาน 100 บาท แม่อุ่น วงทา เนาะ 100 บาท แม่ลูเท่าเล็ก 100 บาท แม่ขจร อู่ทองคำ 100 บาท แม่ชนนิกา ทาเป็ง 100 บาท ท่านพระครูปลัดเกษม ศีลสัมปันโน เจ้าอาวาสวัดคูหาวารีเกษม สันป่ายาง 400 บาท แม่นิกา มุนเทียน 100 บาท แล้วก็แม่ทองพันอ่อน 100 บาท แม่ชีลู 100 บาท จากปี้น้องบ้านแม่คะ อำเภอฝาง แม่บัวจันทร์ นิยมยิ่ง 200 บาท แม่อุไรดวงคำ 200 บาท แม่รัตดา อินตะ